다데 구우 무시모 스키즈키 다데 구우 무시모 스키즈키 다데 구우 무시모 스키즈키 다데는 역기라는 쓴 나뭇잎을 의미합니다. 구우는 먹다라는 동사입니다. 무시는 벌레라는 의미입니다. 모는 조사이고 도라는 의미입니다. 스키즈키는 각자의 기호가 다름이라는 의미입니다. 쓴 역기 잎을 먹는 벌레도 각자의 기호가 다름이라는 의미입니다. 쓰디쓴 역기 잎을 먹는 벌레도 있는 법이라 사람도 저마다 기호가 다르다는 의미로 사용하고 있습니다. 다데 구우 무시모 스키즈키 다데 구우 무시모 스키즈키 다데 구우 무시모 스키즈키 이 방송은 스폰서의 기호와 다르다는 의미입니다.